ఇది చూసాకైతే నేను ఫుల్ హ్యాపీ. అసలు మ్యాటర్ ఏంటంటే నేను ఆల్రెడీ నా షార్ట్లో చెప్పాను దట్ నా డిష్ వాషర్ సరిగ్గా పని చేయట్లేదు అనేసి. సో మేనేజ్మెంట్కి చెప్తే వాళ్ళు డిష్ వాషర్ పోయిందనేసి నాకు కొత్త డిష్ వాషర్ ఫిట్ చేశారు. బట్ నాకు అప్పటికీ డౌట్ ఉండదు అసలు ఈ పాల గిన్నెలు, ఈ కుక్కర్ ఇవి అసలు ఎలా వదులుతాయి అనేసి. ఒకసారి కొత్త డిష్ వాషర్ని టెస్ట్ చేద్దామని నైట్ లోడ్ చేసి ఆన్ చేసి పెట్టేశాను. సో మార్నింగ్ చూసేటప్పటికల్లా చూసారా తళతళా మెరిసిపోతున్నాయి కుక్కర్ కానీ ఆ పాల గిన్నె ప్రతిదీ. సో యూఎస్లో ఏంటంటే మనకి ఇక్కడ హెల్ప్ చేయడానికి ఎవరు ఉండరు. సో నాకు డిష్ వాషర్ అయితే ఒక హెల్పింగ్ హ్యాండ్లా దొరికింది. సో అందుకే నేనైతే ఫుల్ హ్యాపీ.